హాయ్ వ్యూయర్స్, వెల్కమ్ టు సినే జోష్. తన దగ్గర పనిచేసిన అసిస్టెంట్ కొరియోగ్రాఫర్ పై లైంగిక వేధింపులకు పాల్పడ్డాడని ఆరోపణలు ఎదుర్కొంటున్న జానీ మాస్టర్ ఇటీవలే జైలు నుంచి విడుదలయ్యాడు. ఈ కేసులో తెలంగాణ హైకోర్టు ఆయనకు షరతులతో కూడిన బెయిల్ మంజూరు చేసింది. దీంతో శుక్రవారం చెంచల్గూడ జైలు నుంచి బయటకొచ్చారు జానీ. కాగా లైంగిక వేధింపుల ఆరోపణలలో చిక్కుకున్న జానీ మాస్టర్ను చాలా మంది ద్వేషిస్తున్నారు. అతనికి బెయిల్ ఇవ్వాల్సింది కాదంటూ తమ అభిప్రాయాలను వెల్లడిస్తున్నారు. అయితే ఇంతటి ప్రతికూల పరిస్థితుల్లోనూ తన గొప్ప మనసును చాటుకున్నాడు జానీ మాస్టర్. ఒక మంచి పని చేసి తన అభిమానులు నెటిజన్ల మనసులు గెలుచుకున్నాడు. ఇంతకు ఏం జరిగిందంటే, జైలు నుంచి విడుదలైన జానీ మాస్టర్ హైదరాబాద్ నుంచి తన కుటుంబ సభ్యులతో కలిసి నెల్లూరుకు పయనమయ్యాడు. అయితే ఆంధ్రప్రదేశ్లోని పల్నాడు జిల్లా పిడుగురాళ్ల మండలం బ్రాహ్మణపల్లి సమీపానికి వచ్చేసరికి ఓ పెద్దాయన రోడ్డు మీద తీవ్రమైన గాయాలతో పడి ఉన్నాడు. ఎవరైనా వచ్చి తనను కాపాడితే బాగుండు అనుకుంటున్న సమయంలోనే అటుగా వచ్చిన జానీ మాస్టర్ వచ్చాడు. గాయపడిన పెద్దాయనను చూశాడు. ముందుగా ఓదార్చి ధైర్యం చెప్పిన ఆయన ఆ వెంటనే 108 కి ఫోన్ చేశారు. జానీ మాస్టర్ ఫోన్ చేసిన కొద్దిసేపటికే 108 అంబులెన్స్ వచ్చింది. అప్పటి వరకు ఆ పెద్దాయన దగ్గరే ఉన్న జానీ మాస్టర్ స్వయంగా ఆయన్ని అంబులెన్స్ లో తరలించారు. ప్రస్తుతం ఇందుకు సంబంధించిన ఫోటోలు, వీడియోలు సామాజిక మాధ్యమాల్లో వైరల్ గా మారాయి. జానీ మాస్టర్ చేసిన పనిని అభిమానులు, నెటిజన్లు మెచ్చుకుంటున్నారు. తాను సమస్యల్లో ఉన్న ఎవరో తెలియని వ్యక్తికి సహాయం చేయడం, ఎదురు చూసి మరీ అంబులెన్స్ లో పంపించడంతో మాస్టర్ పై ప్రశంసల జల్లు కురిపిస్తున్నారు. మొత్తానికి జైలు నుంచి బయటకు వచ్చిన జానీ మాస్టర్ మీద మీ అభిప్రాయం ఏంటో కామెంట్ రూపంలో తెలియజేయండి.